안녕하세요. 고급주택 중개 및 컨설팅 전문 그룹 엘리어스입니다. 한남더일 바로 옆에 피톤치드 가득한 숲속 고급 빌라인 코트빌라에 대해 소개해드리고요. 전용 면적은 약 67평으로 방은 4개, 욕실은 2개 구조입니다. 리모델링으로 깔끔하며 고급진 인테리어로 내부 컨디션이 우수하죠. 조용하고 고즈넉한 입지의 층당 한 세대로 프라빗한 거주가 가능한데요. 주차는 기본 2대이며 빠르게 입주 가능합니다. 서울 중심의 별장 같은 코트빌라는 연세로 입주 가능하니 매물 투어를 원하시면 유선문의 주세요.